وبركاته. قال النبي صلى الله عليه وسلم: طلب العلم فريضة على كل مسلم أو مسلمة. আল্লাহ পাক রব্বুল আলামিনর লাখো শুকরিয়া যে আল্লাহ পাক রব্বুল আলামিনে আজিয়া আঁরা বেগ্গুনরে এন এক্কান মহত্তি দ্বীনি শিক্ষার আলোচনার মইধ্যে আইয়েরে এবং বেগ্গুন শরিক অইয়েরে অইত্তার দিয়ানলা আল্লাহ পাক রব্বুল আলামিনর হাছে আঁরা লাখ লাখ শুকরিয়া আদায় গরি। আলহামদুলিল্লাহ। প্রথম নম্বর হতা অইলদে, আঁরা যে ফোয়ালরে যারা অভিভাবক অল আছি, হাস গরি যে সমস্ত ফোয়াল, মাইয়াফোয়াল আঁরা মাদ্রাসার মইধ্যে দি, অভিভাবক অলর এক্কান কর্তব্য। আঁরা মাদ্রাসাত দি ফেলাই ফোয়ালরে, বস অগি গই। বউত অভিভাবক অল এডিক্কেত, এহন উস্তাদ অলে যেদ্দুর জানে এদ্দুর, যেদ্দুর ফরাইয়ে এদ্দুর। ইবার দ্বারা হনোদিন ফোয়া সামন মিক্কা অ্যাডভান্স অইতো নয়, ফোয়াছার ফরালেহা অইতো নয়। তইলে ইন মইধ্যে গরা ফরিবো কি, সর্বপ্রথম অভিভাবক অলত্তে এক্কান জিনিস চিন্তা ভাবনা গরা ফরিবো দে, আঁর ফোয়াউয়া এক্কান নতুন মাদ্রাসার মইধ্যে দি, এই মাদ্রাসার মইধ্যে লেহাফরা কিভাবে অর, ডেইলি সবক ডেইলি আদায় গরের কি ন গরের, ইয়ান সর্বপ্রথম অভিভাবক অলত্তে কি গরা ফরিবো? যুদি ইয়ান ন থাকে তই অভিভাবক অলত্তুন, ও মাদ্রাসাত দি ফোয়া যেদ্দুর অইবো অক গই, তইলে এই ফোয়া ইবা হনোদিন লেহাফরা গরিয়েরে উন্নতি গরিত ফাইত্তো ন। এবং ফোয়া ইবারে মাদ্রাসার মইধ্যে কি কি হাজ দিয়ে, আজিয়া ফরা, লেহা, কি কি হাজ ক্রিয়া দিয়ে, এই সমস্ত ইন মা অক, বাফ অক, অভিভাবক যিবা আছে ঘরর, ইবা দিয়ে কি গরা ফরিবো? মানে চা ফরিবো। এবং চাইয়েরে ফোয়া ইবা কি জিনিস ইন আদায় গরের কি ন গরের, এই জিনিস ইন কি গরা ফরিবো? ততব্বু তালাশ গরা ফরিবো। যুদি এরা আদায় ন গরের দে অয়, তইলে ইয়ান ক্লাসর শিক্ষক যারা আছে, শিক্ষিকা যারা আছে, ইতারারে জিনিস ইয়ান অবগত গরি দেওয়া ফরিবো। এবং আর যারা নাকি রে শিক্ষক, শিক্ষিকা অল আছে, ইয়ান অইলদে সর্বপ্রথম মহিলা মাদ্রাসা অইয়ে সরম্বারুর মইধ্যে, ইয়ান আঁরা সিদ্দিকিয়ার মইধ্যে বউত আগতে গইত্তাম চাইলাম, কিন্তু ইয়ান সাহস ন কুলাই। কারণ মহিলা মানে অইলদে বউত পর্দার সহিত মইধ্যে লেহা ফরে, আর ফুরুষর লয় মহিলা বলতে বউত দূরে আইতো, বউত হাম হাজ ক্রিয়া অল আছে। তইলে ইয়ান এককভাবে আছে, আঁরারও ডাইক্কি সর্বপ্রথম, আঁরাও আইলাম, আইয়েরে তাইরে পরামর্শ দিলাম, দিয়েরে আলহামদুলিল্লাহ, আঁই যেদ্দুর ফারিগি এদ্দুর সহযোগিতা গরিগি, ফোয়াছা লইয়েরে, তো এদ্দুর পর্যন্ত আইস্যি, এবং ফোয়াছা যে আঁরা দি, বউত অভিভাবক অলে মনে গরেদ্দে, আঁরা কেন মাদ্রাসার মইধ্যে ফোয়াছা ফরাইয়েরে কেন আঁরার দ্বীন, ফোনরে আঁরা কেন সর্বনাশ গরি ফেললাম। ফোয়ালরে আঁরা মাদ্রাসাত দি, মাদ্রাসাত দিয়ানোর ফরে আঁরা ফোনরে কেন বরবাদ দি ফেলি ফেললাম কেন। ইতারা দুনিয়াবি হনো সার্টিফিকেট ফাইতো নয়, কিচ্ছু ফাইতো নয়। হ্যাঁ, তইলে আঁরার পরিস্থিতি কি অইবো? বউত অভিভাবক অলর মনর মইধ্যে এক্কান কি গরে? এই ফোনর জীবনান কেন ধ্বংস গরি ফেলি ফেললাম। এক্কান সামান্য এক্কান উদাহরণ দি, এক্কান ইতিহাস হই। উগ্গা মানুষ পৃথিবীর বুকুর মইধ্যে থাকানোর অবস্থাত তের বউ আছিল দে গর্ভিত অবস্থা। গর্ভিত অবস্থাত থাকানোর অবস্থায় ফোয়া যেত্তে নাকি রে কি অইয়ে, অনর আগে বাপ মারা গিয়ে। বাপ যেত্তে নাকি রে মারা গিয়ে, বাফর পরিস্থিতি কবরর মইধ্যে বেশি অসুবিধা চলের, উরুস্তু চলের। একদিন বাফে মারে হাবদ্দে হাবদে, হদ্দে আঁর ফেডর মইধ্যে যে সন্তান আছিল, আঁই রাহি আইস্যি, ইবা যুদি এহন যুদি মক্তবত যাইবার অক্ত অদ্দ অয়, হ্যাঁ, তইলে হদ্দে এই ফোয়ারে হদ্দে অমুকর আতায়, যার আতায় ফারো, মক্তবর মইধ্যে, মাদ্রাসার মইধ্যে যাই দিস। বউরে যেত্তে নাকি এরকে হাবর মইধ্যে দেহা, বউয়ে এরপর দেহে তো ফোয়া 5 বছর, 6 বছর অইয়ে। হ্যাঁ, ধরো, যে হনো একজনে লই যাইয়েরে মাদ্রাসার মইধ্যে যাইয়েরে দিয়ে। দিয়ানোর পরে হুজুর ইন্দে বিসমিল্লাহির রহমানির রহিম। শুধু শুরু গরি দে বিসমিল্লাহির রহমানির রহিম। হুজুর শুরু গরনর দের, ফোয়ায় ফরনর দের, আল্লাহ পাক রব্বুল আলামিনে সঙ্গে সঙ্গে বাফর আজাব মাফ গরি। সঙ্গে সঙ্গে। তইলে আঁরা দুনিয়াবি লাভ চাইবেল্লাই, হ্যাঁ, উখরবি লাভ যিয়ান আছে, ইয়ানত্তুন আঁরা বউত দূরে, অনেক দূরে। যার হারনে এই যে সমস্ত ফোয়া ফরালেহা গরিবো, দ্বীনি এলম শিক্ষা গরিবো, এই ফোয়াইন যুদি বলে কবরস্থানে দিয়ো যুদি আঁডি যাদ্দে অয়, আল্লাহ পাক রব্বুল আলামিনে এই মাসুম ফোয়াইনর উসিলায় কবরস্থানে যুদি হনো আজাব অদ্দে অয়, আল্লাহ পাক রব্বুল আলামিনে আজাব মাফ গরি দিবো। আল্লাহ আজাব মাফ গরি দিবো। তো হেতল্লাই আঁরা ফোয়াছা যিন ফরে, দ্বীনি এলম শিক্ষা গরে, এই সমস্ত ফোয়াইনল্লাই আঁরা মনরে কি ন গরি, হাসরা ন গরি। মাইফোয়া যুদি ফর্দানশী অইরে থাকিরে ফরালেহা গরদ্দে অয়, এই মাইফোয়া এহন বিয়া শাদি অমুক সমুক গরিবেল্লা হনো কি ন অইবো, অসুবিধা ন অইবো। যুদিরে ও কেলাস যিবা নাকি ভালা, ভালা কেলাস যিবা আছে, ইবা যুদিরে হনিক্কা চুলি লইয়েরে যুদি বাজারত যায়, ইবা বেচা যাইবো না? যিবা নাকি কি থাইবো, সোয়ালা ভুতুর উদ্দি পুষ্টিক থাইবো, ইবা যে হনিক্কা লই যাইবো, বেশি দামে কি অই যাইবো, বেচা কিনা অইবো। তো তদ্রুপ মাইফোয়া অইলদে ফর্দার জিনিস, ফর্দার ভুতুর লাহি যুদি ফরালেহা গরদ্দে অয়, এই মাইফোয়ার হনো হাইদ্দে আল্লাহ পাক রব্বুল আলামিন সম্পূর্ণ বেগ্গিন কি গরি দিবো, আসান গরি দিবো। তইলে এহেতল্লাই আঁরা ফোয়াছারে আরো যেদ্দুর ফারি এদ্দুর চেষ্টা গরিয়েরে, হ্যাঁ, মাদ্রাসানর সামনে মিক্কে যে নাকি অ্যাডভান্স অয় ফান, এই বছর আষ্ট জন, 20 জন, 10 জন যা অই, তইলে আর এক্কান অইলে, আর আইদ্দে বছর আরো বাড়িবো, আরো বাড়িবো। তইলে বাড়িবো দে ইয়ানর এক্কান পদ্ধতি আছে। ফোয়াছা বাড়িবো কিভাবে? ফোয়াছা বাড়িবো দে শুধু ঘরে ঘরে যাইয়েরে, উগ্গো ফোয়া দিয়ো, হ্যাঁ, উগ্গো মাইফোয়া দিয়ো, তোঁয়ার ফোয়া ইবা কেন কেলাস 3 ফরি ফেলাই ফেলার ইবা দিয়ো, হাম ইয়ান ন। ফোয়াছার বাড়িবেল্লা বুলিরে এক্কান পদ্ধতি অইলদে, ফোয়া যিন ফাইয়্যে ইন লইয়েরে ভালোভাবে মেহনত গইল্লে এবং ফোয়াছা ইন লেহাফরা যুদি সামনে মিক্কা অ্যাডভান্স অদ্দে অয়, তইলে দেহিবে দে উগ্গো দেহা দেহাই, আজি আষ্ট ফোয়া আইস্যে, 10 জন আইস্যে, আইদ্দে বছর দেহিবে দে এই 10 জনর বদলের মধ্যে আরো 10 জন উপস্থিত অইয়ে। এহেতল্লাই হাস গরি যারা শিক্ষক শিক্ষিকা অল আছো, ফোয়া যিন আছে ইন লইয়েরে ভালা গরি মেহনত গরিবে। যুদি মেহনত গরদ্দে অয়, তইলে ঘরে ঘরে যা ফইত্তো ন। আজ পর্যন্ত আঁই হনো দিন সিদ্দিকী মাদ্রাসাত আইস্যি দে 2000 সাল অইতে। হনো দিন উগ্গো ফোয়াল্লাই ঘরর মধ্যে উগ্গো ফোয়া মাদ্রাসাত দিয়ো, আলহামদুলিল্লাহ, যন ন ফরে। যন ন ফরে। তো এই হিসাবে আঁই তোঁয়ারা যারা নাকি কি আছো, পরিচালক আছো এবং শিক্ষক অল আছো, ফোয়া যিন দিয়ে একজন অইলে একজন। একজন ইবা লইয়েরে কি গরিয়ুম দে, মেহনত গরিয়ুম দে। একজন ইবা লইয়েরে আঁই হষ্ট গরিয়ুম দে। তইলে একজন ইবা লইয়েরে যুদি হষ্ট গরিয়ুম দে, ইবা এই একজন ইবার দ্বারাই পাঁচজনর কি অইবো, ফায়দা অইবো। এহেতল্লাই হাস গরি শিক্ষক শিক্ষিকা অলর এক্কান কর্তব্য অইলদে ফোয়া যিন ফাইয়্যে ইন লইয়েরে ভালা গরি মেহনত গরো। তইলে ভালা গরি যুদি মেহনত গরদ্দে অয়, কি অইতো নয়, ফোয়ার অভাব অইতো নয়। এই হুজুর রহমতুল্লাহ আলাইহি এক্কান হতা হইতো। হয়তো কওমি মাদ্রাসা যিয়ান আছে, মাদ্রাসা যিয়ান আছে, ইয়ান অইলদে বেতার কেন্দ্রর মতো। বেতার কেন্দ্র। হয়তো যুদি এডে যুদি ফরালেহা অদ্দে অয়, হনো এক্কান যুদি ঘটনা অদ্দে অয়, হয়তো ইয়ান বেতার, মানে সাংবাদিক অলে ফাইবার আগে সারা বাংলাদেশ যুদি হয়তো খবর অই যাইবো। তদ্রুপ ইয়ান যুদি ভালা গরি ফরালেহা অদ্দে অয়, ইয়ান পাবলিসিটি গরা ফইত্তো ন। পাবলিসিটি গরন ছাড়া ফোয়ার পাবলিসিটি কি অই যাইবো গই? ইয়ান প্রসিদ্ধ অই যাইবো গই। এহেতল্লাই আঁরা ইয়ানরে এভাবে গইত্তাম চাই, যেন নাকি ফোয়ার ফরালেহার মান চাইয়েরে আল্লাহ পাক রব্বুল আলামিন যেন নাকি মাদ্রাসা ইয়ানরে সামনে মিক্কা অ্যাডভান্স গরে, ইয়ানর এই কামনা গরিয়েরে আঁই আমার বক্তব্য শেষ গরিলাম। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ।